2023년 대림절 예배를 3위일체 하나님께 올려드리겠습니다 메시아 예언 예레미야 23장 5절에서 6절 말씀입니다 하나님의 위로 이사야 40장 1절에서 8절 말씀입니다 그 손에 비파 들고서 다 찬송 그들을 향한 하나님의 마음 하나님의 기선이 어디에 있는지를 드디어 드디어 명확하게 밝혀주십니다 기쁨의 노래 스가리아 9장 9절에서 10절 말씀입니다 예수의 탄생 예언 누가복음 1장 26절에서 38절 말씀입니다 예수의 탄생 예언 다시 복음으로 리바인 피우티에서 예수의 탄생 예언 감사합니다.